প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সব দাম দর আমরা একটু তুলিয়া ধরলাম। আপনারা অনেকে বাজার দেখানির লাগি, আমরা আজকে সবজি বাজার থাকি একটা ভিডিও দিলাম, কাঁচা সবজি। অনেক সুন্দর সুন্দর সবজি আছে, তবে দাম কিলা একটা আমরা আপনারারে জানাইমু। আপনারা লগে থাকউক্কা এবং শেয়ার করউক্কা, কমেন্ট করউক্কা। বাজার সব বালা নি বা? ব্যবসা কিলা চলের? বালা আছে নি? তরকারির দাম বেশি না কম অখন? বর্তমানে কিছু বেশি আছে। বেশি কেনে? কইতা পারো না নি? কাঁচামরিচ কত করি? কাঁচামরিচ বেচলাম 140 টাকা কেজি। 140 টাকা, তে কমছে লাগে না নি? কিছু কমছে। আর টমেটো? টমেটো বেচলাম 90 টাকা। 90 টাকা। আর এগুরে কিতা কয়? পটল। পটল কত? পটল 50। আর উরি তো বার অই গেছে, উরি কত করি? উরি 160 টাকা। ইহান জুমন, 160 টাকা নি কেজি? অউ দেউক্কা শিম যেটারে কইন আপনারা, সিলেটি ভাষায় উরি, উরি 160 টাকা কেজি। উরি বার অই গেছে। ইটা কুন জাগার উরি? রাজশাহী। রাজশাহী থাকি আয় নি? আচ্ছা, আচ্ছা। তে কাস্টমার খুব কম। কদু কিতা খেতর নি না রাজশাহীর? কদু? উত্তরবঙ্গর নি? কদু কত করি পিস? 40 টাকা পিস। যাই হোক, আস্তে আস্তে তরকারি বাড়াই যার, কারণ শীত মৌসুম আইলে তরকারি বাড়াই যার। কারণ কাকরোল কত? কাকরোল 40। হ্যাঁ? কাকরোল 40। 40 টাকা বেচরায় নি? আচ্ছা। যাই হোক, আর অউ যে কিতা? এগুলা কিতা? গাজর? যাই হোক, 70 টাকা, 40 টাকা বা তরকারি যেগুলা আছে, খসখসা তরকারি, নতুন তরকারি, এবং আমরা আপনারারে দেখাইলাম জাউয়ার বাজার থাকি একটা ভিডিও, দেউক্কা কদু বিকি যার অখনো। এগুলা আসলে সিজন সবজি, সিজনো বার অয়। তাও এগুলার প্রতি মানুষর চাহিদা থাকে। ডেঙ্গাও দেখি বার অই গেছে, ডেঙ্গাও বার অই গেছে, অউ দেউক্কা। দেখরা নি, ডেঙ্গা বার অই গেছে, ডেঙ্গাও খুবই সুন্দর খসখসা ডেঙ্গা। আশা করি শীত মৌসুম আইওর আমরা আপনারারে আরো সুন্দর সুন্দর সবজি দেখাইমু। আর কাঁচামরিচর দাম বেশি থাকার কারণে কিন্তু কাঁচামরিচ মানষে খার কম, কাঁচামরিচ নষ্ট অইছে। আর কুরবানির ঈদর সময় যা বিকবার বিকছে, আর মনে হয় বিকের অইতেন না, না নি? আলু কত করি রো ভাই সাব? দাম বাড়ি গেছে নি? ই অতটা মানে? ই কিতা কও? পানি তো গেল গি? ডেঙ্গা বার অই গেছে নি ডেঙ্গা? ইটা কুন জাগার ডেঙ্গা? বাগিচা? ইটা আটা কত করি? 25 টাকা আটা না নি? যাই হোক, আপনারা দেখ। 70 টাকা। 70 টাকা নি কেজি? জি। আচ্ছা, আচ্ছা, দাম বাড়ছে না নি? পেঁয়াজর দাম আবার বাড়ে কমছে, বাড়তে বাড়তে হয়তো আরো যাইবো গি আগর লাখান 300-400 টাকাত, না কিতা আরো? ওটা। মূলা কত করি বেচরায়? 40 টাকা কেজি। যাই হোক, খুবই সুন্দর সুন্দর সবজির দোকান এখানে, অনেক বড় বড় দোকান এবং সাজাইল দোকান। আমরা জাউয়ার বাজার থাকি দিলাম, আশা করি ভালা লাগবো। আব্দুল আজিজ সাগর ভাই, ঝুলন্ত লেবু, হ্যাঁ, লেবু আছে, ঝুলন্ত লেবু অনেক আছে। কুমড়া আছে, এবং সবজিগুলো দেখা, সবজির দোকান অনেক বড় বড় দোকান আইন। সুমন আহমেদ, সাগর ভাই, ভালা নি? ভালা আছি। কদুগুলা খুব সুন্দর। কদু কত করি বা বেচরায়? কদু কত করি? কদু কত? কদু? কদু? 70 টাকা নি পিস? ইটা কুন জাগার? সিলেটর নি? আর উরি কত? উরি কুন জাগার? হ্যাঁ? সিলেটর, সিলেট থাকি আনছো, কিন্তু মূল কুন জাগা থাকি এখান তো কইতা পারো না মনে হয়। যাই হোক, 140 টাকা উরির কেজি। তবে আরও দাম কমবো, যেহেতু সিজন আইছে উরি বাড়ানির, দাম আরও কমবো। তা আশা করলাম আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। আমরা সিলেটর magazine YouTube channel থাকি যে ভিডিওগুলা দিলাম, সবজির বাজার অনেকদিন থাকি দেখাইছি না, এর লাগি সবজি বাজার দিলাম। মূলা কত করি রো ভাই সাব? 40 টাকা নি কেজি? হ্যাঁ। আর বাইঙ্গন? কালা বেগুন নি? 40, 50, ওলাও বিকের না নি? আর আলু কত করি দে? আলু 40। আলুর দাম বাড়ি গেছে না নি? বহুত দিন পরে আলুর দাম বাড়লো। আলুর দাম আগে কম আছিল। কাঁচামরিচ কত করি? 140 টেকা। না, মুখির দাম কম আছে মনে হয়, মুখি মনে হয় 30 টেকা করি। মুখি কত রকম ওজন? মুখি কত করি বেচরায়? মুখি 40, সৌ সাদা মাটিটা বেচরাম 30। আর লাল মাটিরটা? লাল মাটিটা 40। ইটা রাঙ্গামাটির নি? খুবই জোরজোরা মুখি এবং বন্ডুলার পাতাও আছে, আপনারা দেখুন। তো দুর্গা বন্ডুলার পাতা আর লেবু তো আর আছে। তাই না? আর ইটা হলো সিলেটি হাতকরা। ইটা কিতা লাল শাক নি? ইটা কোন জাগার? কিলা বিকের তো লাল শাকর আটা কত করি? 20 টেকা আটা। সাইজ বড় আছে না নি? উরি কত করি? 130। ব্যবসা কিলা চলের আপনারার? খুবই মান্দা নি? দাম বাড়তি কেনে এখন? বর্ষাকালর লাগি নি? হ্যাঁ। আর কাস্টমারে হয়তো। যাই হোক। যাই হোক, আলুর তো দাম বাড়ি গেছে এখন। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে সবজির বাজার দেখাইলাম। আশা করি আপনারা দেখতে বুঝতে পারলা যে ঐতিহ্যবাহী জাউয়ার বাজারর সবজি বাজারর অবস্থা এবং পরিস্থিতি কিতা। হ্যাঁ? কই সানমিয়া? সানমিয়া ভাই তো, সানমিয়া ভাই তো ই খাত্তারো পড়ইন না। তাইন তো আঙ্গুর, আপেল, ভিটামিনও। আর আপনারা তো লাগে সবজি। না বুঝছি, আমি তো আর সবজি দেখাইরাম, মানে আপনারে দেখাইলে তো বেড়া লাগি যায় না নি, আপেল টাপেল ইটা। ইটা কমলা কত করি? কমলা একবারে সস্তা। কত? 220 টেকা। কেজি নি? ইটা অত লাল কেনে? ইটা তো লাল না, ইটা হলদা। হলদা, হলদা, হলদা। না কিতা বা, ইটা কিলা লাগে ইটা? আঙ্গুর দিলাউক্কা 2-3 টেকার। ভিটামিন বাড়াউক্কা খাইয়া। হ্যাঁ। ওখানে নষ্ট করলা তাই। যাই হোক, প্রিয় দর্শক শ্রোতা, আপনারা দেশ বিদেশ যে যেখানো আছইন, সবরে ভালা থাকার আহ্বান জানাই বিদায় নিরামগি। ঐতিহ্যবাহী জাউয়ার বাজার থাকি আমরা সবজির বাজার দেখাইলাম। আজকে বৃষ্টি হইছে এবং বৃষ্টি অর কয়দিন থাকি খুবই প্রচুর পরিমাণ বৃষ্টি, যার ফলে আমরা এক নজরে জাউয়ার বাজারর সবজির দৃশ্যটা আপনারার সামনে উপস্থাপন করলাম। আশা করি আপনারার গেছে ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার সার্থকতা। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে ওই ধরনের ভিডিও দেওয়ার লাগি। বৃষ্টির সময়ে সিলেটের জাউয়া বাজারের সবজির বাজারের অবস্থা এবং জাউয়ার বাজার এক নজরে আপনারা দেখিলাউক্কা। আমরা জাউয়ার বাজারের অবস্থা এবং পরিস্থিতি ছোট্ট করি আপনারার গেছে উপস্থাপন করলাম। আশা করি আপনারার ভালা লাগবে, ভালা লাগাটাও আমরার গেছে সার্থকতা। ধন্যবাদ আপনারা সকলরে, বেশি করি শেয়ার করউক্কা, কমেন্ট করউক্কা। সুমন আহমদ কমেন্ট করছইন, আহমদ ভাই সাথে না, ভাই সাথে নাই আজকে, আমি একলাউ। এমডি রাসেল আহমদ কাতার থাকি, thank you. জাউয়ার বাজার দেখিয়া কিলা লাগের আপনারা জানাউক্কা। এবং জাউয়ার বাজারর মূল বিষয়টা অইলো গি আজকে জাউয়ার বাজারর সবজির বিষয়টা আমরা আজকে আপনারার গেছে তুলিয়া দিছি। সবজিটার অবস্থা এবং পরিস্থিতি, ও বিষয়টাও আমরা আজকে আপনারার গেছে উপস্থাপন করছি। পরবর্তীতে আমরা অন্যান্য বিষয়ের উপরে আপনারারে ভিডিও দিমু। জাউয়ার বাজার, সিলেট সুনামগঞ্জ, এর মধ্যখানে অইলো গি জাউয়ার বাজার। ধন্যবাদ আপনারার সঙ্গে।